నమస్తే, అస్సలాం వాలేకుమ్. ఈ 2 డేస్ కడపలో తుఫాన్ హెచ్చరికలు ఉన్నాయి. చాలా చోట్ల ఇళ్లల్లో వాటర్ కూడా వచ్చేసాయి. దీనివల్ల చాలామంది ప్రజలు చాలా ఇబ్బందులు పడుతున్నారు. ఇలాంటి సమయంలో మా నూరిస్ హాస్పిటల్ మీకు ఎప్పుడూ తోడుంటుంది. మీకు మెడికల్ పరంగా కానీ భోజన వసతి కోసం కానీ మా నూరిస్ हॉस्पिटल नंबर की कॉल చేయండి. अगर आप लोग को किसी भी मेडिकल तौर पे या खाने की ज़रूरत है, ये 2 दिन जो भी पानी आ जाके घरों में तकलीफ़ हो रहा, उन लोग को हमारे नूरिस हॉस्पिटल की तरफ से स्टाफ आके खुद मदद करते. थैंक यू.